పరిశుద్ధుడా, ప్రేమామయుడా, పరలోక తండ్రి, ఈ నూతన దినమును మాకు అనుగ్రహించినందుకు నీకు స్తోత్రములు తండ్రి. గడచిన రాత్రి అంతయు మమ్మను కాపాడి ఈ ఉదయాన్ని చూడునట్లు చేసిన దేవా, నీ కృపకు మేము కృతజ్ఞతలు చెల్లించుకుంటున్నాము ప్రభువా, ఈ ప్రార్థనను వినుచున్న ప్రతి ఒక్కరిని ఆశీర్వదించుము. వారి జీవితాలలో నీ సమాధానాన్ని నింపుము తండ్రి. ఎవరైతే బాధలలో ఉన్నారో వారిని ఆదరించుము. ఎవరైతే కన్నీళ్లతో ప్రార్థిస్తున్నారో వారిని ఓదార్చుము. ప్రభువా, మనుషులు అర్థం చేసుకోలేని బాధలను నీవే అర్థం చేసుకోగలవు. మన హృదయాలలో ఉన్న గాయాలను నీవే స్వస్థపరచగలవు. కాబట్టి ప్రభువా, ఈ క్షణంలో నీ పరిశుద్ధాత్మతో మా హృదయాలను తాకుము. భయపడుతున్న ప్రతి మనస్సుకు ధైర్యాన్నివ్వుము. ఆశ కోల్పోయిన ప్రతి ఒక్కరికి ఆశనివ్వుము. ప్రభువా, ఎవరైతే నీ ప్రేమ నుండి తొట్టిల్లిపోయారో ఈరోజే వారిని తిరిగి నీ దగ్గరకు రప్పించుము. శోధనలలో పడిపోయిన నీ బిడ్డలను నీ బలమైన చేతులతో లేపుము తండ్రి. ఎందుకంటే నీ మాట చెబుతుంది, నమ్మువానికి సమస్తమూ సాధ్యమే అని. కాబట్టి ప్రభువా, మా విశ్వాసాన్ని బలపరచుము. మా కుటుంబాలను ఆశీర్వదించుము. మా ఇళ్లలో శాంతి నింపుము. ప్రభువా, ఈ వీడియోను చూస్తున్న ప్రతి ఇంటిని నీ సమాధానంతో నింపుము. అక్కడ ఉన్న ప్రతి సమస్యను నీ శక్తితో తొలగించుము. రోగులతో బాధపడుతున్న వారిని స్వస్థపరచుము. బాధలతో కృంగిపోయిన హృదయాలను ఆదరించుము. ప్రభువా, మా జీవితాలలో నీ చిత్తమే జరుగునట్లు చేయుము. మేము మనుషులపై కాదు, నీ మీదనే ఆధారపడినట్లు చేయుము. మా హృదయాలలో ఉన్న భయాన్ని తొలగించుము. నీ ధైర్యాన్ని మాకు అనుగ్రహించుము. ప్రభువా, మా జీవితాలను నీ చేతుల్లో పెట్టుకుంటున్నాము. మా అడుగులను నీ మార్గములో నడిపించుము. మా ఆలోచనలను పరిశుద్ధపరచుము. మా మాటలు ఇతరులకు ఆశీర్వాదముగా ఉండునట్లు చెయ్యుము. ప్రభువా, నీ మాట మాకు ఆదరణ, నీ సన్నిధి మాకు శాంతి. నలిగిన హృదయాన్ని నీవే ఆదరించగలవు. విచారంలో ఉన్న మనస్సును నీవే సంతోషపరచగలవు. కాబట్టి ప్రభువా, మా జీవితాలను నీ కృపతో నింపుము. మమ్మును ఎల్లప్పుడూ కాపాడుము. మమ్మును నీ ప్రేమలో నిలుపుము. మా జీవితాలలో నీ మహిమ కనబడినట్లు చేయుము. ఈ ప్రార్థనను వినుచున్న ప్రతి ఒక్కరిని నీ సమృద్ధిగా ఆశీర్వదించుము తండ్రి. వారి జీవితాలలో అద్భుతాలను చేయుము. వారి కన్నీళ్లను ఆనందంగా మార్చుము. మా ప్రార్థనను ఆలకించిన దేవా, నీకు స్తుతులు స్తోత్రాలు చెల్లించుకుంటూ యేసు పరిశుద్ధమైన నామంలో ప్రార్థించి పొందుకున్నాము పరమ తండ్రి. ఆమెన్.